ఫ్రెండ్స్ ఇప్పటివరకు మన ఈ యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేయనట్లయితే రెడ్ సింబల్లో ఉన్న సబ్స్క్రైబ్ అనే బటన్ని సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. ఇలా చేయడం ద్వారా మా లేటెస్ట్ అప్డేట్స్ అన్ని మీ మెయిల్ ద్వారా మీరు పొందగలుగుతారు. హాయ్ ఫ్రెండ్స్, ఐఎమ్ యువర్ కళ్యాణ్. ఇప్పుడు మన ఈ వీడియోలో పవర్ బ్యాంక్ ఛార్జింగ్ ఎక్కువసేపు ఆగకపోవడానికి గల కారణం బ్యాటరీస్ ఖరాబ్ కావడం. ఆ బ్యాటరీస్ని ఎలా మార్చాలో ఇప్పుడు మన ఈ వీడియోలో చూద్దాం. ఫ్రెండ్స్, నేను ఆల్రెడీ తయారు చేశాను, కాకుంటే మీకు ఎలా చేయాలో ఎక్స్ప్లెయిన్ చేస్తాను. ఇప్పుడు వీడియో ఎండ్ అయిపోయేదాకా చూడండి, మీకు క్లారిటీగా అర్థమవుతుంది. ఫస్ట్ పవర్ బ్యాంక్ని ఓపెన్ చేయండి. పాజిటివ్ నెగిటివ్ వైర్ పవర్ బ్యాంక్ నుండి బయటికి తీయండి, ఎందుకంటే బ్యాటరీస్కి కలెక్షన్ ఇవ్వడానికి. నేను తీశాను, పాజిటివ్ వైర్ నెగిటివ్ వైర్ రెండు బయటికి తీశాను. ఇలాగే మీరు కూడా తీసుకోండి. ఎన్ని బ్యాటరీస్ అయినా పెట్టుకోవచ్చు ఫ్రెండ్స్. అవి మొబైల్ బ్యాటరీస్ అయినా రీఛార్జబుల్ బ్యాటరీస్ అయినా పెట్టుకోవచ్చు. ఎన్ని బ్యాటరీస్ అయినా పెట్టుకోవచ్చు. ఎన్ని పెట్టుకుంటే అంత లైఫ్ ఉంటుంది, ఛార్జింగ్ లైఫ్. నేను మాత్రం ప్రస్తుతానికి ఒక 5 రీఛార్జబుల్ బ్యాటరీస్, 3 మొబైల్ బ్యాటరీస్ పెట్టాను. అవి ఎలా కలెక్షన్ ఇచ్చుకోవాలో కూడా నేను మీకు ఎక్స్ప్లెయిన్ చేస్తాను. మొబైల్ బ్యాటరీస్కు ఇటువంటి నేనైతే నోకియా బ్యాటరీస్ పెట్టాను. మీరు కూడా ఏ బ్యాటరీస్ అయినా పెట్టుకోవచ్చు, కాకుండా మొబైల్ బ్యాటరీసే పెట్టాలి. మళ్ళీ 12 వోల్ట్ బ్యాటరీస్ అవి పెడితే హై వోల్టేజ్ అవుతుంది, పవర్ బ్యాంక్ కాలిపోవడం జరుగుతుంది. మొబైల్ బ్యాటరీస్ మాత్రమే పెట్టుకోండి. అవి ఎలా కలెక్షన్ ఇవ్వాలో నేను ఇప్పుడు మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఇప్పుడు మనకు మొబైల్ బ్యాటరీస్, రీఛార్జబుల్ బ్యాటరీస్, ఒక పవర్ బ్యాంక్ కనిపిస్తుంది. వాటి కలెక్షన్ ఎలా ఇవ్వాలో ఇప్పుడు నేను చెప్తాను. +2+, అన్ని బ్యాటరీస్ ప్లస్లు ఒకవైపు కలపాలి, అన్ని బ్యాటరీస్ మైనస్లు ఒకవైపు కలపాలి. అలా కలిపిన పాజిటివ్ నెగిటివ్ వైర్స్ తీసుకెళ్ళి సేమ్ పవర్ బ్యాంక్ కూడా అలాగే అటాచ్ చేయాలి. ఇందులో ఉన్నట్టు మొబైల్ బ్యాటరీస్, రీఛార్జబుల్ బ్యాటరీస్ 2 రకాల బ్యాటరీస్ ఉండాలని లేదు. మొత్తం మొబైల్ బ్యాటరీస్ ఉన్నాయేం కాదు, మొత్తం రీఛార్జబుల్ బ్యాటరీస్ ఉన్నాయేం కాదు, 2 కలిపి ఉన్నాయేం కాదు. కాకపోతే కలెక్షన్స్ మాత్రం నేను చెప్పినట్టుగానే ఇవ్వాలి. పవర్ బ్యాంక్లోని పాజిటివ్ నెగిటివ్ వైర్స్ ముందుగా బయటికి తీసుకోవాలి. నేను తీశాను, కాకపోతే మీరు తీసుకోండి. నేను ఆల్రెడీ చేశాను, మీకోసం మళ్ళీ ఎక్స్ప్లెయిన్ చేస్తున్నాను. అవి బయటికి రావడానికి చిన్న హోల్ చేసి హోల్ ద్వారా బయటికి తీయండి. బ్యాటరీస్ కూడా నేను మేక్ చేశాను, ఆల్రెడీ తయారు చేసి పెట్టాను. అవి కూడా మీరు చేయండి. ఎన్ని బ్యాటరీస్ అయినా పెట్టొచ్చు, దానికి లిమిట్ అవసరం లేదు. 20 ఉంటే 20, 10 ఉంటే 10, 15 ఉంటే 15, ఎన్ని బ్యాటరీస్ అయినా మీరు అటాచ్ చేసుకోవచ్చు. కాకపోతే కరెక్ట్గా అటాచ్ చేయాలి నేను చెప్పిన విధంగా. ఓకే, నేను ఆల్రెడీ అటాచ్ చేశాను. ఇప్పుడు ఈ బ్యాటరీస్ని మన పవర్ బ్యాంక్కి అటాచ్ చేద్దాం. ఇది ప్లస్ వైర్, పాజిటివ్ టు పాజిటివ్ ఇవ్వాలి. అలాగే నేను కనెక్షన్ ఇస్తున్నాను, మీరు కూడా అలాగే ఇవ్వండి. ఇది పాజిటివ్ వైర్, దానికే ఇస్తున్నా. మీరు మాత్రం దాన్ని ప్లాస్టర్ ఇవ్వండి అలా కలెక్షన్ ఇచ్చాక. అలాగే నెగిటివ్ వైర్ కూడా నెగిటివ్ కలెక్షన్ చేయండి. పవర్ బ్యాంక్లోని నెగిటివ్ వైర్కి అటాచ్ చేయండి. నేను అటాచ్ చేశాను. చూడండి ఫ్రెండ్స్, ఇప్పుడు ఇది పనిచేస్తుందా లేదా అని చూడడానికి హై వోల్టేజ్ వస్తుందా అని మీ డౌట్. ఎన్ని బ్యాటరీస్ పెట్టినా హై వోల్టేజ్ రాదు, ఎందుకంటే మనం అందులో అటాచ్ చేసే విధానం బట్టి హై వోల్టేజ్ అన్నది, లో వోల్టేజ్ అన్నది వస్తుంది. మనం మాత్రం కరెక్ట్గా పవర్ బ్యాంక్ కావాల్సిన 3.7 వోల్టేజ్ మాత్రం మనకు వస్తుంది. చూడండి ఫ్రెండ్స్, లైట్ వెలుగుతుంది, వస్తుంది. ఛార్జింగ్ లేదు ఎక్కువ, నేను పెట్టలేదు, అందుకే ఒకటే లైట్ వస్తుంది. ఛార్జింగ్ ఉంటే 4 లైట్స్ వెలుగుతాయి. నేను రెడీ చేసిన బ్లూటూత్, ఆ బ్లూటూత్కి ఛార్జింగ్ పెట్టి మీకు చూపిస్తాను. బ్లూటూత్లో రెడ్ లైట్ వెలిగింది అంటే ఛార్జ్ అవుతుంది, అంటే మనం తయారు చేసినటువంటి పవర్ బ్యాంక్ వర్క్ చేస్తుంది. తీస్తే పోయింది, మళ్ళీ పవర్ బ్యాంక్ పెట్టగానే వచ్చింది. చూడండి ఫ్రెండ్స్, మనం తయారు చేసినటువంటి పవర్ బ్యాంక్ కరెక్ట్గా వర్క్ చేస్తుంది. ఇప్పుడు ఈ బ్యాటరీస్ నుంచి మనం దేనికైనా కలెక్షన్ ఇచ్చుకోవచ్చు. నేను ఒక కేబుల్ అటాచ్ చేస్తున్నాను, USB కేబుల్. USB కేబుల్లోని పాజిటివ్కే, నెగిటివ్ వైర్ నెగిటివ్కి అటాచ్ చేయాలి. అలాగే నేను చేస్తున్నాను.
చూడండి ఫ్రెండ్స్, ఇప్పుడు అటాచ్ చేస్తే ఎల్ఈడి బల్బ్ వెలుగుతుంది. ఆ బల్బ్ కూడా 3.7 వోల్టేజ్ బల్బ్, అందుకే వెలుగుతుంది డీసీ. బ్యాటరీస్కి వర్క్ చేసే ఎటువంటి ఎలక్ట్రిక్ అయినా పెట్టుకోవచ్చు ఫ్రెండ్స్. ఈ బ్యాటరీస్కి లైఫ్ కూడా చాలా ఉంటుంది, ఎక్కువసేపు వర్క్ చేయడం జరుగుతుంది. ఓకే ఫ్రెండ్స్, మా ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. ప్లీజ్ ఫ్రెండ్స్, గివ్ యువర్ సపోర్ట్ టు అవర్ యూట్యూబ్ ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్.